హలో ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు మై ఛానల్. పీస్ పులావ్ నా స్టైల్ ఎలా చేశాను అని చెప్తున్నాను. మొత్తం ఫుల్ కొబ్బరి తీసుకున్నాను అండి. నేను వెనకున్న బ్లాక్ పీచ్ని తీసేసి మొత్తం మిక్సీ పట్టేసుకున్నాను. రా మిల్క్ స్టీల్ గిన్నెలో ఉండేది. రా మిల్క్ వాటర్ యాడ్ చేయలేదు. మళ్ళీ 2 to 3 times నేను వాటర్ వేసుకొని మొత్తం ఎక్స్ట్రాక్ట్ చేసి మిల్క్ పక్కన పెట్టేసుకున్నాను. పీస్ పులావ్లో బఠానీ అన్నంలో నేను బఠానీ పులావ్లో నేను అసలు వాటర్ వేయకుండా కోకోనట్ మిల్క్తో చేద్దామని ఫస్ట్ టైం ట్రై చేస్తున్నాను. సూపర్ ఎమ్మి భలే టేస్టీగా వచ్చిందని నిజంగా చెప్తున్నాను. నా వంటల్లో ఈ 10 yearsలో నేను ఎప్పుడు ఇంత ఇదిగా పోలుకోలేదు. సో కుక్కర్ పెట్టేసుకొని 1 tablespoon గీ వేసుకొని 3 tablespoon ఆయిల్ వేసుకున్నాను. స్పైసెస్ వేసుకున్నాను. 1 onion, 3 green chilies వేసుకొని కర్రీ లీవ్స్ పుదీనా యాడ్ చేసేసిన తర్వాత బఠానీలు వేసాను. బఠానీ వేగిన తర్వాత నేను మిల్క్ యాడ్ చేసేసుకున్నాను. సో ఈ పీచ్ తీసేయాలని వెనక కొబ్బరి వెనుకునేది. సో అది తీసేస్తేనే మనకి టేస్ట్గా మిల్క్ బాగా ఎక్స్ట్రాక్ట్ అవుతుంది. సో అలా 1 whistle పెట్టేసుకున్నాను. పీస్ పులావ్ నిజంగా సూపర్ టేస్ట్ వచ్చిందండి. నిజంగా మీరు ట్రై చేసి చూడండి. వాటర్ యాడ్ చేయకుండా కోకోనట్ మిల్క్తో సూపర్ వస్తుంది. ప్లీజ్ సబ్స్క్రైబ్, లైక్, షేర్.